네, 우리 위원회 첫 업무 보고 자리여서 집중호우 피해처럼 좀 체크해야 되는 중요한 사안들이 산적해 있는데 안 묻고 넘어갈 수 없어서 윤희근 청장님께 질문 좀 드리겠습니다. 경북청의 임성근 전 사단장을 변호해라 이렇게 지시한 적 있으십니까? 뭐를 하라고요? 변호해라 이렇게 지시하신 적 있으신가요? 변호를요? 네. 없으시겠죠. 네네. 그런데 이 경북경찰청이 1년 가까이 만에 내놓은 이 수사 결과를 보면 임성근 변호청이 됐다고 국민들께서 지탄을 해도 할 말이 없을 수사 결과를 내놓은 것 같습니다. 지금까지 계속 경찰로서 공직에 몸담고 경찰청장까지 지내고 계신 청장님께서는 어떻게 생각하십니까? 지금 수사 결과에 대한 말씀을 하시는 거죠? 네, 제가 국민들의 그런 지탄에 대해서 오전에도 말씀을 드렸지만 전적으로 신뢰한다. 네네, 저는 이 수사 결과에 대해서는 수사팀의 판단을 존중하고요. 다만 이제 어떤 이게 국민들이 기대하시는 그런 것과 다르다고 그래서 수사를 그 이유로 비판할 수는 없다고 봅니다. 그 수사의 내용의 문제에 대해서도 많은 분들이 네. 지적하고 계신데요. 사실 경찰의 수장으로서 일반적이고 상식적인 의견을 물어본 것인데 뻔히 예상되는 답변만 하고 계십니다. 경북청 보도자료를 보면 7여단장에 대해서는 포 11대장의 수중수색 5인 지시가 직접적인 원인이지만 정확하고 세심하게 관리감독해야 하는데 소홀히 했다라는 이유로 기소 의견을 냈어요. 그러면서 이런 설명을 달았습니다. 여기 보시면 맨 아래 칸에 내부 논의 과정에서 관리감독 소홀이 사망의 인과관계를 인정하기 어렵다는 의견도 있었으나 여러 가지 종합적으로 고려할 때 법원 판단을 받아볼 필요가 있다. 정무적 판단을 한 거예요. 근데 굳이 임성근 전 사단장에 대해서는 완전히 반대로 적용을 합니다. 비록 작전 통제권이 없다 해도 실질적 영향력 행사가 가능한 위치라고 뻔히 인정하고 있으면서도 다른 것도 아니고 그가 7월 19일까지 했던 모든 지휘 행사가 최상병 사망과 전혀 인과관계가 없다라고 두둔을 하고 있어요. 그러니까 한 수사 결과, 한 보도자료 안에서도 이렇게 이중잣대를 거리낌 없이 들이대면서 임성근 구하기에 경북청이 일조를 하고 있는 겁니다. 여기에 조목조목 달아놓은 변론의 논지도 형편없습니다. 오늘 많은 분들 지적하신 것처럼 당연히 수중수색을 의미하는 바둑판식 수색은 군사교범을 그냥 단순하게 읊어버린 것이 됐고요. 가슴장화 지원 지시는 그냥 옷만 바꿔 입으라는 지시인 것이 됐습니다. 그리고 사단장의 매서운 현장 지도 질책은 대대장이 한 귀로 듣고 한 귀로 흘려도 되는 그런 단순한 질책이 됐어요. 저는 수중수색 사진을 보고 훌륭하게 공보 활동이 이루어졌다 같은 이런 사단장의 발언은 같은 카톡방에 있었던 여단장 이하의 부하들이 아무런 비판도 하지 않았다는 이유로 문제가 아닌 것이 되어버렸습니다. 위험하면 입수를 거부했어야 됐다라고 했던 7월 26일 임 전 사단장의 진술서 내용과 완벽히 일치하는 내용입니다. 위법한 외압을 거부한 박정훈 대령은 항명 수괴 혐의로 압수수색도 당하고 구속영장도 청구되고 재판까지 받고 있는데 20대 청년이 사망한 사건에 대해서는 그 책임자가 그것이 위험했으면 거부했어야 된다 라는 이야기를 하면서 책임을 전가하고 있고 경찰은 변호인이 되어서 그 논리를 똑같이 수사 결과에 반복하고 있습니다. 청장님 이것만 묻겠습니다. 청장께서도 임성근 전 사단장의 혐의는 여러 가지 종합적으로 고려할 때 법원 판단을 받아볼 필요가 있다라고도 볼 수 없을 만큼 명명백백하게 무죄라고 확신하십니까? 저 개인 의견을 물으시는 건가요? 청장님께 여쭙는 네네, 겁니다. 저는 그 경북청 수사팀의 그 판단을 존중합니다. 네, 그런 의미 없는 말씀만 계속해서 반복하고 계시는데요. 만약에 추후 특검 등을 통해서 경찰 수사에 문제가 있었다라는 것이 드러나면 어떻게 책임지시겠습니까? 퇴임하고 나신 이후니까 상관이 없나요? 제가 책임질 일이 있으면 책임지겠죠. 근데 지금 그분을 물으실 내용은 아닌 것 같습니다. 경찰 수장으로서 마땅히 대국민 사과를 하셔야겠죠. 아무리 임성근 변호를 작심했다고 해도 이런 논리를 형편없이 1년 동안 조각을 하면서 불기소 결정할 거라고 저는 생각도 못했습니다. 경북청이 아무리 위법적으로 이첩 수사 기록을 국방부 검찰단에 무단으로 넘겨줬다지만 국민들이 이렇게 군운을 부릅뜨고 지켜보고 있고 수많은 증거들이 나오고 있는 사안에서 어떤 이런 노골적인 일은 하지 않겠지라고 했는데 정말 참담한 심정이고요. 이 경찰의 변론 요지서나 다름없는 이 보도자료를 수많은 국민들이 기억할 것입니다. 저는 특검이 필요한 수많은 이유 그리고 윤석열 정권을 심판해야 한다는 수많은 국민들의 분노에 경찰이 장작 하나를 더 얹었다고 생각합니다. 네, 이상입니다. 이상민 장관님께
사실은 재난안전 관련돼서 좀 질의를 하고 네. 싶은데 예방이랑 대책 네. 관련돼서 시간이 좀 많지 않아서 지방재정 관련된 질문 짧게 하나 드리겠습니다. 지방재정이 어렵다.